హలో గైస్, వెల్కమ్ బ్యాక్ టు అవర్ స్టాండర్డ్ ఎలక్ట్రానిక్స్. ఈరోజు మీ ముందుకి ఎల్ సౌండ్ DU800 పోర్టబుల్ మీ ముందుకు తీసుకొని వచ్చాను. సో దీంట్లో వచ్చేటప్పటికి మనకి విత్ రీఛార్జబుల్ బ్యాటరీ వస్తుంది. ఇది AC/DC మీద రెండింటి మీద పనిచేసింది. సో ఇది వచ్చేటప్పటికి మనకి 50 వాట్ వస్తుంది. ఇది 50 to 100 మెంబర్స్కి మనకి ఈజీగా కవర్ చేస్తుంది. సో దీంట్లో వచ్చేటప్పటికి మనకి పెన్ డ్రైవ్, బ్లూటూత్ అండ్ సింగిల్ వైర్లెస్ మైక్ కూడా దీంట్లో వస్తుంది. సో ఒకసారి మనం దీన్ని రీఛార్జ్ చేసుకుంటే కానీ మనం ఈజీగా 4 to 5 అవర్స్ దీన్ని ఈజీగా వాడుకోవచ్చు. సో తర్వాత ఇది ఎక్కడైనా పవర్ కన్సప్షన్ లేని చోట ఈజీగా వాడుకోవచ్చు. మనం DC మీద ఈజీగా వాడుకోవచ్చు. సో ఈ ఐటమ్ అనేది ది బెస్ట్ ఫర్ పాస్టర్స్ అండ్ స్మాల్ బర్త్డే పార్టీస్ అండ్ ఎనీ గెట్ టుగెదర్ అనే వాటికి కూడా బెస్ట్. అండ్ ఆల్సో పబ్లిక్ అడ్రస్ సిస్టమ్. ఇందులో మనకి వచ్చేటప్పటికి ట్రాలీ టైప్ కూడా దీంట్లో ఉంటుంది. సో ట్రాలీ ఈజీగా మనం సూట్ కేస్ ఎలా అయితే తీసుకెళ్తామో అలా ఈజీగా తీసుకొని వెళ్ళి ఈజీ టు క్యారీ చేసుకొని మనం దీన్ని వాడుకునే అవకాశం ఉంటుంది. సో దీని గురించి ఒకసారి తెలుసుకుందాం. లెట్స్ గో. సో మనకి ప్రియాంప్ బోర్డ్ వచ్చేటప్పటికి ఇది దీంట్లో మనకి మెయిన్ ఇది వచ్చేసి ఎకో వైర్లెస్ మైక్ కంట్రోల్ ఇది. అండ్ దీంట్లో మనకి 2 వైర్ మైకులు కూడా వాడుకునే ఆప్షన్ ఉంటుంది. సో ఇది మైక్ 1, మైక్ 2 అండ్ ఆక్స్. మనం ఏదైనా ఒక పాట పెట్టుకోవడానికి CD ప్లేయర్ నుంచి కానీ దేన్నైనా ఆక్స్ ఇన్పుట్ కూడా ఉంది. ఈ రెడ్ స్విచ్ వచ్చేసి మనకి ఈ ఆక్స్ పనిచేయాలంటే లోపలికి ఉండాలి, లేదా మనకి MP3 ఇది పనిచేయాలంటే బయటకు ఉండాలి. సో దానికి స్విచ్ అది. సో మీకు ఇంకా ఇది కామన్గా మనకి పెన్ డ్రైవ్ బోర్డుకైనా దేనికైనా ఇది వాల్యూమ్ కంట్రోల్స్ అండ్ బేసు, ట్రిబుల్. మనకి ఈ పెన్ డ్రైవ్ బోర్డులో వచ్చేసి బ్లూటూత్ కూడా ఆపరేటింగ్ ఉంటుంది. మనకి ఇది కూడా ఈ 2 స్విచ్లు వచ్చేసి మనకి ఒకటి ఫ్రంట్ స్పీకర్కి లైట్, ఇది లైట్ కావాలంటే మనం ఆన్ అండ్ ఆఫ్ చేసుకోవచ్చు. సో ఇది వచ్చేటప్పటికి మనకి పవర్ స్విచ్. ఇది వచ్చేటప్పటికి మనకి ఒకవేళ బ్యాటరీ అయిపోయినప్పుడు మనం ఛార్జింగ్ పెట్టుకోవడానికి పవర్ కనెక్షన్. అండ్ దీంట్లో వచ్చేటప్పటికి మనకి వైర్ ఒకటి ఇస్తాడు, మనకి పవర్ కేబుల్ ఇది. అండ్ పెన్ డ్రైవ్ బోర్డు కోసం మనకి మొత్తం ఆపరేటింగ్ కోసం రిమోట్ ఇది. దీంట్లోనే మనం ఏదైనా చేసుకోవచ్చు. అండ్ దీంట్లో వైర్లెస్ మైక్ వచ్చేటప్పటికి ఇది. అండ్ వైర్లెస్ మైకు ఒకసారి వైర్లెస్ మైక్ కూడా చెక్ చేస్తాను, ఒకసారి చూడండి. హలో హలో టెస్టింగ్, హలో చెక్ చెక్, హలో హలో టెస్టింగ్ సౌండ్, హలో హలో సౌండ్ చెక్, హలో హలో చెక్ 1 2 3. ఇప్పుడు ఒకసారి మనం లైట్ ఆన్ చేస్తాం చూడండి. ఇప్పుడు ఒకసారి ఎకో పెట్టి మీకు మైక్ చెక్ చేస్తాను. చెక్ హలో హలో టెస్టింగ్ చెక్ 1 2 3, హలో హలో చెక్ చెక్, హలో హలో టెస్టింగ్ చెక్ 1 2
3 ఆల్ ఆల్ చేయి. సో ఈ వీడియో మొత్తం మీరు చూశారు కదా. సో ఈ వీడియో కానీ మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, కానీ సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోమాకండి. సో ఇదే మైక్లో నేను మాట్లాడుతున్నాను, మీకు మైక్ క్వాలిటీ కూడా ఎలా ఉందో మీకు అర్థమవుతుంది. సో థ్యాంక్ యూ ఫర్ వాచింగ్.